বাড়িতে গৃহপ্রবেশ কাল সকাল মানে ভোর 7টার মধ্যে হয়ে যাবে, বুঝলি? ওটা শুভ সময় আছে। আর মা তো আসতে পারবেন না, মা তো বিজনেস ডিলে আছে, তুমি জানোই। হ্যাঁ হ্যাঁ হ্যাঁ, জানি জানি। তো আমি না কাল ভোর 5টার মধ্যে বেরিয়ে পড়বো। কেন, তুমি কেন? না না বৌদি, মা তো নেই, মা বলেছে আমাদের বাড়ির লোককে সব সামলাতে। মিতাদি আছে, কিন্তু মিতাদি কোন জিনিসে কোন খুঁটি রেখে দেবে বলো, বাড়ির বউ। ও আচ্ছা, আমি বেরিয়ে যাব, ঠিক আছে। আমি যেমন তুমি, আমার ভাই তোমায় ছেড়ে দিয়ে আসবে। আচ্ছা আচ্ছা, তাহলে আমার ভাই তোমায় ছেড়ে দিয়ে আসবে? আচ্ছা, ভাই মানে তেজ? হ্যাঁ হ্যাঁ, তেজ তেজ। ঠিক আছে বৌদি। বৌদি কিছু মনে করো না, হ্যাঁ? আমায় ভুল বুঝবে না, হ্যাঁ? তুমি তো জানোই, বলো মা নেই। হ্যাঁ হ্যাঁ, কোনো ব্যাপার না, ঠিক আছে। আচ্ছা চলো, বাসর রাত তো জাগবে নাকি বৌদি? হ্যাঁ হ্যাঁ, জাগবো তো। এই তোরা কয় গেলি, আয় রে। होले होले से हवा लगती है, होले होले से दवा लगती है, होले होले से दुआ लगती है। हाय होले होले चंदा बढ़ता है, होले होले घूंघट उठता है, होले होले से नशा चढ़ता है ना। तू सब्र तो कर मेरे यार, जरा सांस तो ले दिलदार, चल फिक्र नु गोली मार यार, है दिन जिंदड़ी दे चार। होले होले हो जाएगा प्यार, चलिया होले होले हो जाएगा प्यार, होले होले हो जाएगा प्यार, चलिया होले होले हो जाएगा प्यार। होले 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 हो जाएगा। मेरा झुमका उठा के लाया यार वे, जो गिरा था बरेली के बाजार में। मैं तो ठुमका लगा के शर्मा गई, बोली घूम कर बता दे कि मैं आ गई। मुझको लुटा के नाच ले, आजा नाच ले मेरी यार, तू नच ले, झनक झनक झनकार। हो नच ले मेरे यार, तू नच ले, अब तो लुटा है बाजार। सबको बुला के नच ले, आजा नच ले मेरे यार, तू नच ले, झनक झनक झनकार। हो नच ले मेरे यार, तू नच ले, अब तो लुटा है बाजार। আঁখে দিয়ে জয়দাকে একটা কাপল ডান্স দেখাবে নাকি? হ্যাঁ, না না না, তার কোনো দরকার নেই। কেন দরকার নেই, চলো। सांस में तेरी सांस मिली तो मुझे सांस आई, मुझे सांस आई, मुझे सांस आई।
শেষ।